এডে তো বেডা বেক কিছু চেঞ্জ অই গিয়ে, কিছুই তো চিনা ন যার। ওডা আগে তো হাইল্লা জাগা আছিল, এহন তো বেক্কিন বিল্ডিং অই গিয়ে। ইন হইদ্দি বেডা? ভাইয়া, অনরা কি কিয়রে খুঁজতে লাগ্গন নে? ভাইয়া, অনে কি সোহেলরে চিনন না? এডে থাইকতো দে। ভাইয়া, সোহেল তো আঁর মালিকর নাম, ও তো এহন এডে ন থাহে। এই বিল্ডিং এগিন যেগিন দেখতে লাগ্গো, বেগিন ও গইজ্জে দে। ওডা, আঁই তো মনে অয় স্বপ্ন দেহির। ইন হইদ্দি বেডা, ইতে এদিগ্গিন বিল্ডিং কেনে গরি ফেলাইয়ে? ভাইয়া, তোঁয়ার মনে অয় ভুল অর। আঁরা যে সোহেলরে খুঁজতে আইচ্ছি, ও এইল্লা ফইসালা ন আছিল, ও এক্কান বেড়া ঘরর মধ্যে থাইকতো দে। ভাই, ও বেড়া ঘর যিয়ানত থাইকতো, ইয়ান এহন ইয়ানরই, ও এহন এডে ন থাহে, ও থাহে দে খুলশিত। কি হঅ ভাই, ইতে এত অল্প সময়র মধ্যে এত কিছু কেনে গরি ফেলাইয়ে? আঁর তো মাথাত কিচ্ছু ন ধরের। ভাইয়া, ইয়ান তো আঁই হই ন ফারি, ওই আঁর মালিক বাইরর, আঁর মালিকর লয় হতা হঅ। ওডা, চল, চল, ইত্তুন ফুছর লই, ইতে কেনে এইল্লা ফইসালা অইয়ে। আয়, আয়, চল, চল। ওডা সোহেল, তুই এইল্লা ফইসালা কেনে গিয়স? আঁই তো কিছু ন বুঝি। আরে বেডা, রিল্যাক্স অ আগে বেডা। বউত দিন ফর আইচ্ছস, কেন আছস, ভালা আছস, ইন ন হবি না আগে? আঁরা ভালা আছি। তুই কেনে এত তাড়াতাড়ি ফইসালা অইয়স, ইন হঅ চাই। আরে বেডা, তোরা বন্ধু মানুষ, তোরারে হন যা। তোরা তো জানস, ইন বস্তি এলাকা আছিল। আঁই ইতারারে ন্যায্য মূল্য দিয়েনে জাগা বেক্কিন কিনি লই ফেলাই। আইচ্ছা, তুই জাগা কিন্নস বুঝিলাম, কিন্তু তুই যে জাগা কিন্নস, তোত্তুন তো টিয়া লাইগ্গে, তুই টিয়াগিন ফাইয়স হডে? ওডা, মস্কারি ন, তুই আঁই সর, হডে ফাইস হস না। এ চা সোহেল, আঁই যেদ্দুর জানি, তুই যে বেড়া ঘরত থাকতে, ইন আসলে তো তোর বাফর দাদার। তোর বাফ এইল্লা আমরে কিছু গরি ন যা, তোর দাদাও এইল্লা আমরে কিছু গরি ন যা। তুই কেনে এত কিছু গরি ফেলাইয়স? আরে বেডা, গইজ্জি আর কি। আল্লাহ ফিরি চাইয়ে, এর হারনে বেক্কিন অই গিয়ে। বদ্দা, বদ্দা, ইন আঁর বাপ দাদার শেষ স্মৃতি, ইগিন আঁত্তু ন লইয়ো। বদ্দা, আঁই এই ঘর নিয়িনে, আঁই নুনি ফেনে বাত থাইদ্দি, আঁত্তু বদ্দা এই ঘর ন লইয়ো। এই, তুই কি জাগার দলিল আনিবি না তোরে এহন বান্ধি লই যাইঙ্গই? বদ্দা, তুই আর ভাঙা ঘর লই কি গরিবে? তোর ঘর ইয়ান দি কি গইজ্জুম নে ন গইজ্জুম ইন আঁর ব্যাপার। আঁই এডে বিল্ডিং বাইন্ধুম। তুই কি জাগার দলিল সিগনেচার দিবি নাকি ন দিবি এক্কা হ। কি দে ওডা? বদ্দা, তুঁই আঁর লই বেশি অন্যায় গইত্তা লাইগ্গো। তুঁই বউত মানুষর জুলুমি গরি জাগা হাই ফেলিয়ো। তুঁই বউত মানুষত্তুন জাগা লইনে টিয়া ন দঅ। বউত জনে টিয়া ন দির, ইয়ান তুই চিন্তা ন গরিস। তোরে তো টিয়া দির। তুই আজি রাতির ভুতর দলিল সিগনেচার গরি আঁর ইনচার্জরে বুঝাই দিবি। ন দিলে কিন্তু তোর হবর আছে। এ আয় চল। চাই তুই দলিল লই আয়। এ চা উন, জীবনত বউত টিয়া ফইসা ইনকাম গরন ফরিবো। আঁই ন চাই, আঁই হষ্ট যেইন গইজ্জি, ভবিষ্যৎ আঁর নাতি নাতনি অক্কল, আঁর ফুজি অক্কল হষ্ট এইন গরুক। এহন বুইজ্জি তাইলে, তুই কেনে এইল্লা ফইসালা অইয়স। আইচ্ছা সোহেল, তুই এত কিছু কিল্লা গরর? নিশ্চয়ই তোর ভবিষ্যৎ অলাদ অক্কলর লাই বুলি গরর। হ্যাঁ, অবশ্যই। আইচ্ছা ওডা, আঁরে এহন এক্কান হতা ক্লিয়ার গর। তোরা যে আগে বেড়া ঘরত থাকতি, বেড়া ঘর ইন আছিল দি তোর বাফর দাদার। চাই এহন আঁরে তুই হইত ফারিবি নি, তোর বাফর দাদার নাম কি আছিল? জানি ফাত্তি নি, কারণ ইন হম বেশি আঁরা বউত জনে ন জানি। হুন, তুই যে বাফর দাদার ঘরত থাইক্কস এতদিন, তার নামই ন জানস। ঠিক সেম আগামী 60-70 বছর ফর যাইনে তোর নাতি ফতির ফোয়া অক্কল তোর নামও জাইনতো ন। তো বন্ধু, যে অলাদ অক্কল তোরে ভবিষ্যতে চিনতোই ন, তারার বুলি এত অন্যায় অত্যাচার গরি, এত জোর জুলুমি গরি, এত গুনাহ হামাই, এত কিছু কিল্লাই গরর? আঁই ন হইদ্দি তোর ভবিষ্যৎ অলাদ অক্কলর বুলি তুই জাগা সম্পত্তি রাহি ন যাইস। অবশ্যই রাহি যাবি, কিন্তু ইবা হালাল ভাবে রাহিবার চেষ্টা গরিবি। বুঝছস তো? বদ্দা, আঁই দলিল সাইন গরিনে তোর ইনচার্জরে বুঝাই দি। তোর জাগার দলিল আঁত্তু লাইগতো ন। আঁর ইনচার্জরে হই দিম, তোর জাগার দলিল তোরে দি ফেলাইবার লাই। বদ্দা, আঁর কি হনো ভুল অইয়ে নে? আঁর দলিল ক্লিয়ার অইতো নে? না, না, তোর হনো ভুল ন। তোরে আঁই এনে দি ফেলাই দি। বদ্দা, আঁত্তু তো ডর লাগের, ফরে হনো আঁর ক্ষতি টতি গরিবা না? না, না, আঁই তোর হনো ক্ষতি গইত্তাম ন। আঁই আসলে বুঝি ন ফারি, ইয়ান তোর বাপ দাদার শেষ স্মৃতি আছিল। আঁই তোর লই বউত বড় অন্যায় গরি ফেলাই, ফাইল্লে আঁরে ক্ষমা গরি দিয়ো। আঁই ইনচার্জরে হই দিম, তোর জাগার দলিল আজিয়া রাতির ভুতর তোর ঘরত ফোঁছাইবোগি।